다시 한번 말씀드리지만 장작 사장님들, 이런 장작은 돈 받고도 쓸 생각이 없으니 제발 이런 장작은 팔지 않으셨으면 좋겠습니다. 셋, 넷, 다섯, 여섯. 이 장작은 버리겠습니다. 손으로 이렇게 부셔도 부셔집니다. 이 보세요. 물 먹어. My apartment is a mess. There's no room for happiness. Been alone too many nights. You came by the other day, dropped off a key but wouldn't stay. We couldn't even start a fight. I know it's only been a week, but I can't eat, I'm losing sleep, I'm missing you. On Sunday, I will make a brand new start. On Sunday, I will fix this broken heart. Maybe I won't be sad next Sunday. People running all to work, no one sees how much it doesn't matter anyway. Picked up a coffee down the street, the place we always used to meet. It's getting cold here in LA. I know it's only been 2 weeks. I can't eat from missing you. On Sunday, I will make a brand new start. On Sunday, I will fix this broken heart. Maybe I won't be sad. I'll be okay. I'll find a way inside my heart. I'll find the missing part. I'm over being sad. On Sunday, I will make a brand new start. On Sunday, I'll fix this broken heart. Baby, I won't be sad. Oh, baby, I won't be sad this Sunday. 어서오세요. 버터캠프의 바다입니다. 며칠 전에 포천에 많은 눈이 내렸다 그래서 저는 포천으로 달려왔고요. 와보니까 눈이 정말 많이 내렸었던 것 같아요. 하얀 이 설국이 너무 운치 있고 아름답네요. 이 사이트는 눈이 오고 난 다음에 제가 처음 온 것 같은데 발자국 없이 아주 깨끗한 상태였는데 제가 여기 오늘 첫 발자국을 그렸습니다. 지금 날씨가 많이 추워서 얼른 불부터 피우고 오늘 하루 캠핑을 또 즐겨볼 수 있도록 하겠습니다.
호기롭게 바토링도 하고 불 피운다고 그랬는데 지금 1시간째 이러고 있습니다. 1시간째 불이 안 붙어요. 이 부탄가스 하나를 거의 다 쓸 것 같아요. 조금만 더 붙여보고 안 되면 오늘 화목난로 못 쓰고 그냥 DP용으로만 해놔야 되겠습니다. 집념의 한국인입니다. 정말 거짓말이 아니라 1시간 걸려서 불을 붙였어요. 밖에 깜깜하죠. 아까 이거를 불을 지필 때는 밖이 밝았었는데 지금은 밖이 깜깜해졌습니다. 진짜 애먹었어요. 장작 사장님들, 아무리 싼 가격에 파시더라도 이런 장작은 파시지 않았으면 좋겠습니다. 정말 제 캠핑의 1시간이 날아가 버렸어요. 근데 이 장작이 지금 불을 붙었는데 또 추가로 계속 끊이지 않게 계속 넣어줘야지 계속 오랫동안 불을 피울 수 있을 것 같거든요. 한눈 팔지 않고 계속 불을 넣어줘야 될 것 같습니다. 오늘 캠핑 힘드네요. 불이 왠지 꺼질 것 같아서 일단 장작부터 하나 더 넣겠습니다. 방금 장작 하나 넣었는데 불이 좀 꺼지고 있어요. 불이 좀 세게 붙은 것 같아서 약간 두꺼운 장작을 넣었거든요. 그렇게 많이 두껍지도 않고 살짝 두꺼운 걸 넣었는데 불이 좀 꺼지려고 하고 있습니다. 일단 심폐소생을 하기 위해서 다시 얇은 장작을 몇 개 넣었거든요. 이게 꺼질지 잘 모르겠네요. 와, 죽을 줄 알았는데 나중에 넣었던 얇은 장작이 다시 살아나기 시작했습니다. 미치겠네요 정말. 그냥 포기하고 밥 먹으려고 그랬는데 다시 살아났습니다. 애간장 녹이네요. 배고파 죽겠습니다 저. 지금도 좀 간당간당한데요. 장작을 좀 말리려고 이 위에다가 장작을 좀 말려야 될 것 같습니다. 오늘 어차피 이 화목난로로 음식을 할 게 아니기 때문에 미리 좀 올려서 좀 말려야 될 것 같아요. 굵은 장작을 좀 올려놓고 얇은 장작을 그 위에 좀 올려서 미리 좀 말려서 천천히 좀 떼워야 될 것 같아요. 저 지금 배가 너무 많이 고프거든요. 그래서 일단 이 바토닝 해놓은 장작들로 좀 버텨가면서 우선 식사부터 좀 해야 될 것 같습니다. 와, 배가 너무 고파요. 이제 밥 먹으려고 하는데 불이 꺼지려고 합니다. 불을 좀 다시 살려야 될 것 같습니다. 지금 장작에서 수분이 너무 많아서 이렇게 물이 끓고 있어요. 일단은 불을 다시 지펴 놓긴 한 것 같거든요. 힘드네요. 밥부터 먹어야 될 것 같아요. 지금 시간이 보이실지 모르겠는데 7시 반입니다. 보통 캠핑 와서 한 5시, 6시 되면 식사들 다 하시잖아요. 아직도 한 점도 못 먹고 있습니다. 오늘 영상이 약간 부족하더라도 좀 양해 부탁드리겠습니다. 오늘 방어 준비했고요. 겨울철에는 방어죠. 이 방어는
SNS에서 줄을 한 30m 서는 그 집에서 포장해 왔고요. 제일 좋아하는 회 중에 하나입니다. 시원해. 방어 한 점 먹어보겠습니다. 기가 막히다. 기가 막히네요. 방어를 얇게 썰면 맛없는데 좀 두툼하게 이렇게 썰면 아삭아삭한 식감이 있어서 훨씬 더 맛있습니다. 정말 맛있네요. 자, 이번에는 쌈 싸서 한번 먹어볼게요. 상추, 깻잎, 그리고 방어를 이렇게 올리고 된장도 올리고 한번 먹어볼게요. 여러분 얼른 방어 드시러 가시겠어요? 기가 막힙니다. 방어에 맛있게 먹는 법을 알려드릴게요. 아시는 분들은 아시겠지만 방어집 가면 대부분 요 김을 다 줍니다. 요 김에다가 백김치 하나 올리시고, 그리고 회 하나 올리고, 그리고 된장 올리고, 마늘 하나 이렇게 딱 올려서 먹어보겠습니다. 저 혼자 먹어서 죄송합니다, 여러분들. 백김치의 새콤함과 방어의 아삭함이 기가 막힙니다, 여러분들. 두 번째 방어 맛있게 먹는 법입니다. 방어를 오리지널하게 참기름에 이렇게 찍어서 먹는 겁니다. 세 번째로 방어를 맛있게 먹는 방법을 알려드릴게요. 세 번째는 방어에다가 와사비랑 간장을 찍어서 이렇게 드시는 겁니다. 기가 막힙니다. 꺼지지 마. 불이 지금 붙어 있긴 하지만 이 화목난로로 인한 온도, 그러니까 난방 효과는 그렇게 많이 없다고 생각하셔야 됩니다.
지금 뒤에 반사식 난로로 거의 버티고 있고요. 그 다음에 텐트 안에 몰랐는데 잠깐 나갔다가 들어왔더니 장작 썩은 내가 엄청 많이 납니다. 이게 지금 돈 주고 장작을 샀는데 불도 안 붙어. 장작 썩은 내나. 그것 때문에 오늘 하루 캠핑이 날라가. 참 이 10,000원짜리 장작 하나 때문에 정말 기분이 별로 안 좋네요. 좋은 아침입니다. 좋은 아침이긴 한데, 저는 좋은 아침이 안 될 것 같습니다. 어제 그렇게 장작 소동을 벌이고 난 다음에 아침에 일어나 봤더니, 지금 천장이 별이 엄청나게 생겼습니다. 일단 한번 보여드릴게요. 여기 한 개, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉. 텐트에 불빵이 지금 9개나 생겼습니다. 이 또 작은 불빵들이 아니라 다 새끼손가락보다 조금 작은 정도의 큰 불빵들이라서 티가 많이 나네요. 이 텐트는 영원히 제가 써야 될 것 같습니다. 가슴이 찢어지네요. 여러분들 절대 장작, 안 좋은 장작 쓰지 마시고 꼭 좋은 장작 사용하셔서 화목난로 사용하시길 바랍니다. 제가 화목난로 높이가 2m가 좀 넘거든요. 낮은 편이 아닌데도 이렇게 불빵이 한두 개가 생긴 게 아니라 한 8, 9개가 생겼다는 건 높이의 문제만은 아닌 것 같고 장작이라든지 또 다른 어떤 문제가 좀 있었던 것 같습니다. 다시 한번 말씀드리지만 장작 사장님들, 이런 장작들은 돈 받고도 쓸 생각이 없으니 제발 이런 장작은 팔지 않으셨으면 좋겠습니다. 이 10,000원짜리 장작 때문에 텐트 불빵 8개 나고 어제 제 캠핑의 시간을 한 몇 시간이나 허비하게 만들고 지금 아침에 불멍하려고 장작을 좀 남겨놨는데 못 될 것 같습니다. 이 남은 장작은 다 버리는 걸로 하고 오늘은 그냥 아침은 가볍게 반사식 난로로 하루 지내다가 퇴실을 해야 될 것 같아요. 일단 저는 아침부터 얼른 챙겨 먹고 빠르게 철수 준비할 수 있도록 하겠습니다.
가슴은 아프지만 또 먹을 때는 먹어야 되지 않겠습니까? 일단 먹어보겠습니다. 커피 한잔 하고 절수 준비할게요. 오늘 날씨는 살짝 흐리네요. 그래도 이 캠핑장에 나무가 엄청 많고 조경이 엄청 좋아서 날씨랑 상관없이 아주 멋진 풍경입니다. 지금 사실 풍경이 눈에 안 들어옵니다. Give me a reason to get out of bed. I need another to think, or maybe two. 'Cause yesterday I lost control and said some things I felt that you should know. I need a day to clear 에이씨, 이 장작은 버리겠습니다. It's gonna be okay. 손으로 이렇게 부셔도 부셔집니다. I'm gonna set things straight. Tomorrow I let my worries fade. Let them sweep away. There'll be another day. Tomorrow I keep repeating the same mistakes. I did them all before. Every shade, there's a million ways to mess things up, and I need some time to figure out what to say. 여러분, 오늘 뭔 날인가 봐요. 이 텐트, 이그네스 텐트 케이스가 있는데 이 케이스가 이렇게 찢어졌습니다. 오늘 텐트 불방 9개 나고 텐트 케이스 찢어먹고 오늘 뭔 날인 것 같습니다. 우선 대충 접어서 놓고 수선을 좀 맡겨야 될 것 같아요. 이런 날이 다 있네요. Tomorrow I will set things straight. Tomorrow's gonna be okay. Let all my troubles go away. Tomorrow it's gonna be okay. No matter come what may, I'm gonna set things straight. Tomorrow our worries, let them sweep away. There'll be another day. Tomorrow it's gonna be okay. No matter come what may, I'm gonna set things straight. Tomorrow let all the worries fade. Let them sweep away. There'll be another day. Tomorrow 자, 저는 장비 철수 다 마쳤고요. 이제 집으로 돌아가 보려고 합니다.
장작 하나 잘못 싸서 오늘 제 캠핑에 시간을 뺏겨버렸고 또 불빵 9개를 얻고 갑니다. 그리고 또 추가로 텐트 케이스까지 찢어져서 이번 주는 집에 가서 할 일이 많을 것 같습니다. 2023년 액땜 제대로 하고 가네요. 그래도 1박 편안하게 잘 쉬었습니다. 저는 또 다음 영상으로 또 찾아뵐 수 있도록 하겠습니다. 이번 영상도 시청해 주셔서 감사합니다. Cause yesterday I lost control and said some things I felt that you should know.